เดี๋ยวพี่น้องป้องปายจะรู้อีกว่ารวยมาซื้อรถอีกแล้ว คนรวยจัดอะ คนรวยมาซื้อรถ นี่มาจากสมุทรปราการ ป๊อด โอ้ เมื่อเช้านี่ก็มาจากกรุงเทพฯ เมื่อกี้นี่กรุงเทพฯ เพิ่งขับออกไปสวนเนี่ย เพิ่งขับแต่สี่สวนไปตะกี้ เห็นปะ มาจากกรุงเทพฯ ไม่ได้สามสี่เจ้าเมื่อเช้า นี่มาสมุทรปราการ ครับ มาหาดูหัวเดียวอะ หัวเดียว เอาเพลาลอยบ่นี่ บ่เอาเพลาเอาหยังเลย เอาเดิมๆ บ่ เอาเดิมๆ เอาเดิมๆ อะ แต่ใส่แหนบสักสองตัว อ๋อ ได้ ได้ มีเขามาเพียบเลย กำลังจะใส่เพลา เดี๋ยวไปเบิ่งกัน บ่ต้องเอามาใส่เพลา เดี๋ยวจะลดราคาให้หลายๆ ครับ ครับ เดี๋ยวแถมมอเตอร์ไซค์มาดิ มีโปรแถมมอเตอร์ไซค์ เออ เดี๋ยวเมียอยากได้มอเตอร์ไซค์แหละเลย ตอนแรกผมว่าจะมาเอาหลังสงกรานต์ เออเหรอ เออ เดี๋ยวสงกรานต์หมดโปรก่อนแล้ว เออ จัดเลย จัดเลย เลยมาดูก่อน เฮ็ดอาชีพหยังอยู่นี่ โอ้ ผมขายของ ขายของอยู่เหรอ เออ ขายหยังอยู่ตรงไหน ผมขายรถเล่อยู่สมุทรปราการนั่นแหละ รถเล่ รถเล่ อ๋อ รถพุ่มพวงอะ พุ่มพวง ผมจะเอาไปแทนคันนิสสัน รถกับเขานั่น รถกับเขาปะ เออ นั่นแหละ ไอ้รถพลาสติกที่มันเป็นพุ่มพวงเห็นไหม เออ วันนี้นิสสันผมมันแก่แล้ว อ๋อ รถเฒ่าแล้ว เฒ่าแล้ว เออ ผมก็เลยจะ เอามาเทิร์นที่ดาวมาเทิร์น บ่เทิร์น บ่เทิร์น เอาไว้ใส่คือเก่า เอาไว้คือเก่า รถพ่อแม่ มรดกพ่อแม่ มรดก มรดก รถคันแรกต้องเก็บไว้ ก็เลยจะมาเอาคันใหม่ไปแทน แล้วผ่อน มีผ่อนหยังบ่ ธ.ก.ส. ออมสินนี่หยัง บ่มี บ่มีผ่อนหยังเลย บ่เคยผ่อนหยังเลยบ่ ผ่อน ผมก็ผ่อนรถผมหมดแล้ว รถผมมาหมดแล้ว หมดโดนจักปีแล้ว หมดได้ปีกว่าแล้ว อ๋อ โอเค ผมมีมาแล้วสามสี่คันแล้ว อ๋อ นี่มันเศรษฐีเนี่ย ผ่อนสามสี่คัน เศรษฐีเรือทอง พอเศรษฐีแล้วก็เป็นหนี้อะไร นี่ เดี๋ยวไทบ้านแล้วเบิ่งอีก แป๋วรถอีกแล้วพ่อ เดี๋ยวโดนแซวอีกแล้ว ซื้อรถอีกแล้วเลย พ่ออยู่กับไอ้เสมรถซิ่งอยู่สระแก้วบุญ มา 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 ย่างมือรถ ครับ ครับ เดี๋ยวไปเบิ่งรถของท่าน แล้วก็สั่งข้าวสั่งปลา เซลล์ทางไหน โอ้ มันเซลล์บ่พอเด้ เซลล์บ่พอ หลายมันจะเหยียบกันตายลูก มาถึงเลย มาเลย บ่ ทุกมื้อก็หลายสิ ทุกมื้ออยู่แล้ว เดี๋ยวเอิ้นเซลล์ให้ เดี๋ยวสั่งข้าวเที่ยงกินบ่ ย่างรถข้างล่าง ครับ ครับ กินข้าวกินเที่ยงค่อยกลับ เนี่ย กินข้าวกินปลาก่อน รถบ่ได้ก็เบิ่ง รถนี่กำลังจะใส่เพลา เดี๋ยว เออ คันบ่เอาเพลายังลดราคาให้ อยากเครื่องแสน ปักแสนหนึ่งน่ะ เออ สิไปเฮ็ดพุ่มพวง เจ้านี่ก็ โอ้ ลูกค้าหลายแฮงคุณ เออ เซลล์กันเลยบ่พอ อันนี้ยังไม่มีใครดูแลเลย เดินดูก่อนก็ได้ เดินดูก่อน โอ้ย ขอโทษหลายๆ เด้อ โอ้ย คุณลูกค้าจักมาทางใด ไปบ้านรับเซลล์ในรถ เอ้ย รับลูกค้าเนี่ย เดี๋ยว พาเราไปนั่งกินข้าวกินปลาก่อน เอาละ เอาละ พอแล้ว เออ โอเค เดี๋ยวพี่น้องผมรู้อีก เออ เดี๋ยวพี่น้องรู้ เอา เอา เซลล์มาดูแลลูกค้าหน่อย